నమస్కారం న్యూస్ కి స్వాగతం ముందుగా హెడ్లైన్స్ శ్రీలంక ఆరోపణలపై హైదరాబాద్ వేదికగా ప్రధాని స్పందించాలన్న కేసీఆర్ మౌనంగా ఉంటే మోదీని దోషిగా చూడాల్సి వస్తుందన్న సీఎం రాష్ట్రానికి విపక్షాల అధ్యక్షి సిన్హా స్వాగతం పలికిన సీఎం కేసీఆర్ మంత్రులు అవినీతి సొమ్ముతో టీఆర్ఎస్ హోర్డింగ్లు ఏర్పాటు చేస్తుందన్న కేంద్ర మంత్రి సీఎం కొడుకు సీఎం కాలేడని ఎద్దేవా చేసిన కిషన్ రెడ్డి నిజాంపేట మండలంలో కాంగ్రెస్ పార్టీ రైతు రచ్చబండ కాంగ్రెస్ లో బయటపడ్డ వర్గ విభేదాలు మోదీ వల్ల దేశం పరువు పోతుందని సీఎం కేసీఆర్ మండిపడ్డారు శ్రీలంకలో మోదీకి వ్యతిరేకంగా ఎందుకు నిరసనలు జరుగుతున్నాయో రేపటి సభలో చెప్పాలని సవాల్ విసిరారు శ్రీలంక విషయంలో మోదీ సేల్స్ మెన్ల వ్యవహరిస్తున్నారన్నారు మేక్ ఇన్ ఇండియా ఓ అబద్దమని మోదీ పాలనలో ఏం జరిగిందని కేసీఆర్ ప్రశ్నించారు మోదీ నిర్ణయాలతో ఎవరు సంతోషంగా లేరన్నారు జలవిహార్లో యశ్వంత్ సిన్హ పరిచయ కార్యక్రమం జరిగింది ఈ సందర్భంగా మాట్లాడిన కేసీఆర్ యశ్వంత్ సిన్హకు అన్ని రంగాల్లో అనుభవం ఉందన్నారు లాయర్గా కెరీర్ మొదలుపెట్టి ఆర్థిక మంత్రి స్థాయికి ఎదిగారని తెలిపారు విదేశాంగ మంత్రిగా పలు అవార్డులు అందుకున్నారని తెలిపారు ఎంపీలు ఎమ్మెల్యేలు మనసాక్షిని అనుసరించి ఓటు వేయాలని ఆయన కోరారు కిస్ చీజ్ కి ఆప్ కంట్రోల్ కర్ పా రహే లాఖో కరోడో శ్రామిక్ జో ఉద్యోగం మే కామ్ కర్కే కే అప్నే జీవన్ బితాతే వో బేహాల్ మజ్బూర్ హే आंदोलन कर रहे हैं और आप उसका अपमान करने में व्यस्त है मोदी जी मैं एक बात पूछता हूं 100 साल के लिए 100 साल उपयोग करने के लिए हमारे देश में भगवान हो या प्रकृति हो दिया हुआ संपत्ति है कोयला 100 साल के लिए और भी जियोलॉजिकल सर्वे से और भी निकल रहा है हर साल 5 मिलियन टन से लेकर 5000 मिलियन टन से लेकर 10000 मिलियन टन का कोयला निकालता है जब सर्वे करते हैं एक चीज बताइए इतनी संपत्ति इतने नेचुरल रिसोर्स हमारे पास रखते हुए आज विदेशों से आप कोयला क्यों मंगा रहे दीजिए कल उत्तर दीजिए कल आपके भाषण में कहिए ताकि देश जाने क्या मजबूरी है आप मजबूर है आपके साहूकारों को हेल्प करने में हम आपका कोई व्यक्तिगत निंदा नहीं कर रही है आपका जो कोयला इंपोर्ट पॉलिसी है उस पर हम आपको दोषी ठहरा रहे हैं अगर आप दोषी नहीं है आप सही है तो कल उत्तर दीजिए कल के आम सभा जो बड़े हिंदुस्तान के आपका सारा फौज उतार के आप आयोजित कर रहे हो खुशी की बात है कीजिए हमें उससे कोई एतराज नहीं है लेकिन उस सभा के दौरान जो आपका सवाल आज हम कड़े कर रहे हैं देश के जनता के तरफ से इनका उत्तर हम आपसे चाह रहे हैं क्लैरिफिकेशन हम चाह रहे हैं अगर आप निर्दोष हो तो बताइए देश के सामने रखिए मेक इन इंडिया नए उद्योग तो नहीं आए जो ऑलरेडी है हमारे पास वो भाग रहे ప్రధానమంత్రి మోదీ రాష్ట్రానికి వస్తున్నారని 2 రోజుల పాటు ఉండి పెద్ద పెద్ద మాటలు మాట్లాడతారని అన్నారు ఈ సందర్భంగా మా ప్రశ్నలకు సమాధానం చెప్పాలని ప్రధాని మోదీకి కేసీఆర్ డిమాండ్ చేశారు ప్రజలకు ఇచ్చిన వాగ్దానాలు ఒక్కటైనా పూర్తి చేశారా చేస్తే ఏం చేశారో చెప్పండి నేందుకారు ప్రజలు అడుగుతున్నారని కేసీఆర్ ప్రశ్నించారు దేశంలో రైతుల భాగస్వామ్యం చాలా పెద్దదని వారి ఆదాయం డబుల్ చేస్తామన్నారు కదా ఎందుకు చేయలేదని కేసీఆర్ ప్రశ్నించారు बात करके जो मन में आए कह के आप कहते जाओ आगे ये नहीं चलने वाला है इस देश में किसी भी एक वायदा किसी भी एक प्रॉमिस आपने फुलफिल नहीं किया आप जो अपने आप का तारीफ करते हो
हर चीज में देश का मान मर्यादा खत्म होते जा रहा है। हर हालत से हिंदुस्तान बेहाल होते जा रहा है। किसान परेशान, बेरोजगार नौजवान परेशान, उद्योगपति परेशान, इन्फ्लेशन बढ़ रहा है, प्राइस राइज हो रहा है एसेंशियल कमोडिटीज का। आपका एडमिनिस्ट्रेशन का गुणवत्ता क्या है, क्या नतीजा मिला है इस देश को? ग्रास मिसयूज ऑफ ऑल कॉन्स्टिट्यूशनल बॉडीज, ग्रास मिसयूज दिन ब दिन देखने को मिलता है इस देश में। आप हावी है, आप प्रहार कर रहे हैं, जो आपके विरोध में बोलता है उनको सताया जाता है, लोकतंत्र का खात्मा कर रहे हैं आप, लोकतंत्र का हत्या कर रहे हैं, राज्यों के सरकार को गिराने में आप व्यस्त हैं। अब तक नौ सरकारें आपने गिराई है, ये आपके रिकॉर्ड में है। इसका नतीजा क्या हो रहा है? किसी भी तरफ देखो, बेहाल हिंदुस्तान। किसान परेशान, जवान परेशान, नौजवान बेरोजगार परेशान, उद्योगपति परेशान। कौन खुश है आपके सरकार से, सिवाय आपके भाषणबाजी के, सिवाय आपके झूठे प्रचार के, आपके अखबारी विज्ञापन से? कौन खुश है? हकीकत जानने की कोशिश कीजिए। मैं आपसे मांग करता हूं, माननीय प्रधानमंत्री, प्रधानी नरेंद्र मोदी ताने शाश्वत प्रधान भ्रमो मुख्यमंत्री केसीआर जिला विहार निर्वहन सामवेश सीएम केसीआर मालात मोदी वाल देश तलदुवा परस्ति वस्कंटे मुं प्रधान इलांट आरोप रेद मौन उमो का मे अला उराटम व्यक्तिगत मोदी तो तनक इला तगादू लेवनी वंदे वरकू उपयोगपे बोग्गु मन दर उ। राजनीतिक परिवर्तन होगा, जरूर होगा, कोई परमानेंट नहीं है। मोदी जी से पहले भी कई प्रधानमंत्री बने, तो जनता जिसको मौका देता है सेवा करने का, करके अपने रोल निभा के चले जाते हैं। मोदी जी मुझे लगता है कि एक भ्रम में है कि हम ही परमानेंट है। कोई परमानेंट नहीं है, ये अननेचुरल है। इसलिए परिवर्तन कभी भी संभव है, असंभव नहीं है। क्या चला रहे हैं आप देश में, क्या हो रहा है, किस प्रकार का नीतियां अपनाया जा रहा है? हर हालत से हिंदुस्तान बेहाल होते जा रहा है। किसान परेशान, बेरोजगार नौजवान परेशान, उद्योगपति परेशान, इन्फ्लेशन बढ़ रहा है, प्राइस राइज हो रहा है एसेंशियल कमोडिटीज का। आपका एडमिनिस्ट्रेशन का गुणवत्ता क्या है, क्या नतीजा मिला है इस देश को? ग्रास मिसयूज ऑफ ऑल कॉन्स्टिट्यूशनल बॉडीज, ग्रास मिसयूज दिन ब दिन देखने को मिलता है इस देश में। आप हावी है, आप प्रहार कर रहे हैं, जो आपके विरोध में बोलता है उनको सताया जाता है, लोकतंत्र का खात्मा कर रहे हैं आप, लोकतंत्र का हत्या कर रहे हैं, राज्यों के सरकार को गिराने में आप व्यस्त हैं। अब तक नौ सरकारें आपने गिराई है, ये आपके रिकॉर्ड में है। इसका नतीजा क्या हो रहा है? किसी भी तरफ देखो, बेहाल हिंदुस्तान। किसान परेशान, जवान परेशान, नौजवान
बेरोजगार परेशान, उद्योगपति परेशान, कौन खुश है आपके सरकार से, सिवाय आपके भाषणबाजी के, सिवाय आपके झूठे प्रचार के, आपके अखबारी विज्ञापन से कौन खुश है? हकीकत जानने की कोशिश कीजिए। मैं आपसे मांग करता हूं माननीय प्रधानमंत्री जी, भाइयों मैं आपको एक बात जरूर बताना चाहूंगा, नरेंद्र मोदी जी 15वां प्रधानमंत्री है इस देश का, ही इज द 15th प्राइम मिनिस्टर ऑफ इंडिया। इनसे पहले 14 प्रधानमंत्री और बने थे। किसी के कालखंड में भी, किसी के भी कालखंड में అవినీతి సొమ్ముతో టీఆర్ఎస్ హోర్డింగ్లు ఏర్పాటు చేస్తుందని కేంద్ర మంత్రి కిషన్ రెడ్డి ఆరోపించారు. సీఎం కొడుకు సీఎం కాలేడని ఆయన ఎద్దేవా చేశారు. కానీ తమ సామాన్య కార్యకర్త కూడా ప్రధాని అవుతారన్నారు. అధికారం పోతుందని టీఆర్ఎస్ కు భయం పట్టుకుందని చురుకలంటించారు. రాజకీయాలను కేసీఆర్ దిగజార్చారని మండిపడ్డారు. రాష్టంలో బీజేపీ బలపడుతుందని కేంద్ర మంత్రి కిషన్ రెడ్డి అన్నారు. బీజేపీని చూసి టీఆర్ఎస్ భయపడుతోందని తెలిపారు. అవినీతి పాలన చేస్తున్న పార్టీ నుంచి నేర్చుకోవాల్సింది ఏమీ లేదని కిషన్ రెడ్డి అన్నారు. రాష్టంలో కుటుంబ పాలన నడుస్తుందని ఆయన విమర్శించారు. విజయవంతంగా దేశం గురించి అంతర్జాతీయ స్థాయిలో చర్చించి భవిష్యత్తు నిర్ణయాలకు రూపకల్పన చేయాలని ఈరోజు భారతీయ జనతా పార్టీ ఆలోచన చేస్తా ఉంది. అందులో తెలంగాణ ప్రజలు ఎంత ఆతృత ఎదురుచూస్తున్నారు. దురదృష్టం ఏంటంటే ఈరోజు టీఆర్ఎస్ ప్రభుత్వము అసహనంతో, అభద్రత భావంతో, అహంకారంతో ప్రజల డబ్బును, ప్రభుత్వ డబ్బును దుర్వినియోగం చేసి మా మీటింగ్లకు వ్యతిరేకంగా, భారతీయ జనతా పార్టీ వ్యతిరేకంగా, కేంద్ర ప్రభుత్వానికి వ్యతిరేకంగా హైదరాబాద్లో మీటింగ్లు జరుగుతూ ఉంటే వాళ్ళు పెద్ద ఎత్తున హోర్డింగ్స్ పెట్టడము, కోట్ల రూపాయలు ప్రభుత్వ ధనాన్ని భారతీయ జనతా పార్టీకి వ్యతిరేకంగా కౌంటర్ చేయాలనే లక్ష్యంతో మరి అహంకారపూరితంగా కోట్ల రూపాయలు ఖర్చు పెడుతున్నటువంటి దౌర్భాగ్యమైనటువంటి పరిస్థితి దేశంలో గతంలో ఏ పార్టీ కూడా మీటింగ్లు అవుతున్నప్పుడు వేరే పార్టీల వాళ్ళు ఈ రకంగా అడ్డుకునేటువంటి ప్రయత్నం, తప్పుడు ప్రచారం చేయాల్సినటువంటి ప్రయత్నం చేయలేదు. దేశవ్యాప్తంగా ఇంతమంది ముఖ్యమంత్రులు వస్తూ ఉంటే, దేశవ్యాప్తంగా ఇన్ని రాష్ట్రాలకు సంబంధించినటువంటి మంత్రులు వస్తూ ఉంటే, ప్రధానమంత్రి స్వయంగా వస్తూ ఉంటే మీకు స్వాగతం పలికేటువంటి సాంప్రదాయం లేకపోతే ప్రజలు అసహించుకునే విధంగా టీఆర్ఎస్ పార్టీ ఈరోజు వ్యవహారం చేస్తుంది. మీకు ఇష్టం లేకపోతే మీరు ఇంట్లో ఉండండి, మీ ఆఫీస్లో ఉండండి, టీఆర్ఎస్ భవన్లో ఉండండి. కానీ ఈరోజు భారతీయ జనతా పార్టీ ప్రధానమంత్రి వెళ్ళే దారిలో, ముఖ్యమంత్రులు వచ్చే దారిలో, మీటింగ్ జరిగే ప్రాంతంలో ఇంత పెద్ద ఎత్తున ఫ్లెక్సీలు పెట్టి, బీజేపీ కట్టినటువంటి ఫ్లెక్సీలు తొలగించి ఈరోజు వాళ్ళ ఫ్లెక్సీలు పెడతా ఉన్నారు. మీకు తెలుసు ఢిల్లీలో ధర్నా చేస్తే మా కార్యకర్త, ఒక కార్యకర్త ఎవరో మాకు తెలియకుండా ఫ్లెక్సీలు కడితే మొత్తం టీఆర్ఎస్ వాళ్ళు కేసీఆర్ గారు ఢిల్లీలో ఆయన ధర్నా చేస్తున్నప్పుడు ఫ్లెక్సీలు అన్ని కూడా మాకు తీయించారు. మరి ఈరోజు ఇంగిత జ్ఞానం ఆ రోజు తీసినటువంటి టీఆర్ఎస్ పార్టీ నాయకత్వానికి, ఆ రోజు ఢిల్లీలో ఉన్నటువంటి ఇంగిత జ్ఞానం ఈరోజు హైదరాబాద్లో లేదా? ఇంత పెద్ద మంత్రులు, ముఖ్యమంత్రులు, ప్రధానమంత్రి పార్టీ నాయకత్వం వస్తే ఈరోజు తెలంగాణ ప్రజలు ఎంతో పెద్ద మనసుతో స్వాగతం పలుకుతూ ఉన్నారు. పండుగ వాతావరణంలో జరుగుతూ ఉన్నది, మంచిగా జరగాలని కోరుకుంటున్నారు. కానీ ఈ రకంగా కేసీఆర్ వాళ్ళ కుటుంబము ఉదయం లేస్తే సాయంకాలం వరకు, కేటీఆర్ అయితే చాలా మంది అనుకున్నారు నేను చదువుకున్నవాడు, అమెరికాలో చదువుకొని వచ్చాడు, ఏదో ఉద్ధరిస్తాడు అనుకున్నారు. కానీ ఆయన వాడుతున్నటువంటి భాష, ఆయన వ్యవహారం చేస్తున్నటువంటి విధానం పూర్తిగా నేను ముఖ్యమంత్రి చేయకుండా భారతీయ జనతా పార్టీ ఈరోజు ఉదరాబాద్లో గెలిచింది, దుబ్బాకలో గెలిచింది, కార్పొరేషన్లో గెలిచింది, వీళ్ళు గెలవకపోతే నేను ఇప్పటికెందే ముఖ్యమంత్రి అయ్యేవాడిని అనేటువంటి ఒక అహంకారంతో, అసహనంతో, అభద్రత భావంతో ఈరోజు వాళ్ళు వ్యవహారం చేస్తూ ఉన్నారు. నేను ఈ సందర్భంగా మనవిస్తున్నాను, తెలంగాణలో ఈ యొక్క కుటుంబ ప్రభుత్వాన్ని కూకట్టి వేళ్లతో తెలంగాణ ప్రజలు పెకిలించి వేస్తారు. నువ్వు ఎన్ని కుట్రలు చేసినా, ఎన్ని అబద్ధాలు మాట్లాడినా, ఎంత ఆసానంతో ఉన్నా, ఎంత ఈరోజు అవినీతికి పాల్పడినా తెలంగాణ ప్రజలు కల్వకుంట్ల కుటుంబాన్ని సహించేటువంటి పరిస్థితి లేదు, మరొకసారి మీకు అవకాశం ఇచ్చే పరిస్థితి లేదని ఈ సందర్భంగా మనవి చేస్తా ఉన్నా.
विपक्ष राष्ट्रपति अभ्यर्थि यशवंत सिन्हा को हैदराबाद बेगमपेट एयरपोर्ट सीएम केसीआर घन स्वागत पलू विमान दिग्गे आयन को मुख्यमंत्री शाल्वा कपी पुष्पगुच्छम अंदर यशवंत सिन्हा को टीआरएस वर्किंग प्रेसिडेंट मंत्री केटीआर तो टीआरएस प्रजा प्रतिनिधि स्वागत पलू अन बेगमपेट एयरपोर्ट नीचे जल विहार वरक बैक र्यी तरली आ मार्ग में रोडी गुलाबीमयमाई रंगारे जिला राजेन्द्र नगर कॉर्पोरेटर अर्चना जयप्रकाश डबुल को अम्मड़पोई टीआरएस मंपड़ो बीजेपी नेता शिवरांपल्ली आम दिष्टिम तो शिवयात्र अन दहन बीजेपी गेल अर्चना टीआरएस इंतवरकू सबूवनी वो मंपड़ी आम अड़गड़ना अड्डकटा वो किराणा दुकाण मुसको नल्लमंदु स्मग्लिंग अंतर्राष्ट्र स्मग्लिंग राचकोंड अरेस्ट नाग केजील नारकोटिक ड्रग् रे लक्षल नगद सह मत मुफ्त लक्षल विलव स्वाधीन नेरेट्मेट राचकोंड कमिश्नरेट सीपी महेश भगत विलेकर समावेश विवरा राजस्थान जोधपुर जिला पिप्पाड़ को ओम प्रकाश आर्थिक इबंधों राजस्थान विनियोगे नारकोटिक ड्रग् हैदराबाद सरफरा चेवा विश्वसनीय समाचार मेरे को एलबी नगर एसओटी పోలీసులు కలిసి కుషైగూడ పోలీసులు రైట్ చేసి నిందితుని అదుపులోకి తీసుకున్నారు నల్లమందు నగదు స్వాధీనం చేసుకున్నారు స్మగ్లర్లను చాకచక్యంగా పట్టుకున్న ఎల్బీ నగర్ పోలీసులను సీపీ మహేష్ భగవత్ అభినందించారు ఆ రాకెట్ కి బస్ చేయడం జరిగింది దాంట్లో దాదాపు 4 కేజీ ఓపియం తర్వాత 2 లక్ష రూపాయలు క్యాష్ మొత్తం అది 35 లక్ష రూపాయలు విలువ ఉన్న ఈ డ్రగ్స్ అన్ని దొరికినాయి ఈ డ్రగ్స్ తో పాటు मोटर सैकल TH07HR 4661 मोबाइल फोन अभी रिकवर राकेट इकड़ उन्ना ओम प्रकाश पटेल 32 इयर्स किराना बिजनेस अतनु राजस्थान आयना ऊर नुंचे गिरिधर अने व्यक्ति तो ओपीएम अकड़ा 1 to 1.5 लाख पर केजी आ रेट लो अकड़ा पर्चेस चेस्तु इकड़ा हैदराबाद लो मार्केट लो 6 to 8 लाख रुपीस किलोग्राम अदी आ रेट तो आयन अभी सेल चेस्तुन्नारु इदे क्रमंलो रेंडोदी इदि कूडा इंटरस्टेट रैकेट अदी बोनगिर रूरल लो 106 केजी गांजा पट्टुकोवडं जरिगिंदि ई तरणिस्तुन्न व्यक्ति मक्का कृष्ण अनि ईन स्क्रैप बिजनेस चेस्तुन्नारु चिंतूर इस्कोदावरीलो मत्र नेट्टि आयनकि श्रीकाकुळं आंध्रप्रदेश लो ओरिसा राष्ट्रंलो ईन ఒక రాము అని పప్పులూరు విలేజ్ రాము దగ్గర ఈన ఈ 106 కేజీ గాంజా పొందడం జరిగింది ఒడిశా నుంచి ఈస్ట్ గోదావరి నుంచి మన తెలంగాణ స్టేట్ కి ఆయన అక్రమ రవాణా చేస్తున్నప్పుడు ఇక్కడ మన భోనగిరి రూరల్ పోలీస్ స్టేషన్ లో ఈ ఒక ఆటో ట్రాలీలో గాంజా మనకి దొరికింది ఈ మొత్తం అది 106 కేజీ దానితో పాటు 10200 క్యాష్ ఒక మొబైల్ ఫోన్ మొత్తం అది విలువ 16 లక్ష రూపాయలు అది మనం రికార్డ్ చేసాం వరంగల్ రైతు డిక్లరేషన్ టీపీసీసీ అధ్యక్షుడు రేవంత్ రెడ్డి పిలుపు మేరకు నిజాంపేట మండల కేంద్రంలో రచ్చబండ కార్యక్రమం నిర్వహించారు ఈ రచ్చబండ కార్యక్రమంలో వర్గ విభేదాలు బగ్గుమన్నాయి ఈ సందర్భంగా టీపీసీసీ ఆర్గనైజింగ్ సెక్రటరీ మేడం బాలకృష్ణ మాట్లాడుతూ నిజాంపేట మండల కేంద్రంలో తిరుపతి రెడ్డి అనుచరులను అడ్డుపెట్టుకొని తిరుపతి రెడ్డి నాయకత్వం వర్ధిల్లాలని అనడానికి తీవ్రంగా ఖండిస్తున్నానని ఆయన తెలిపారు పార్టీ నాయకులందరితో కలిసికట్టుగా పనిచేయాలని ఆదేశాలు ఇస్తే ఒంటెద్దు పోకడలు పోవడం సరైంది కాదని పార్టీ ఆదేశాలను పార్టీని ధిక్కరిస్తున్నారని ఆయన మండిపడ్డారు अंदर कल कटे दामोदर साहब गारी अं रेवंत रेड्डी गारु पीलो तिरुपति रेड्डी गारु नैन अं सुप्रभात अंदर कल कहीं इक उपड़ी नायकत् वर्दी अभी दुर्मार्गम सरगा भावस्ना पार्टी की डैमेज जिला अध्यक्ष इलाम निजापेट मंडल केन्द्र इला जय जय पड़े मेरा अड़पेटन साध्यम का तिरुपति रेड्डी की इधर कांग्रेस पार्टी चल రైతులను రాజు చేయడమే కాంగ్రెస్ లక్ష్యమని కాంగ్రెస్ అధికారంలోకి వస్తే ఏకకాలంలో 2 లక్షల రుణమాఫీ ఇంద్రమ్మ రైతు భరోసా పథకం తెచ్చి భూమి కలిగిన ప్రతి రైతుకు 15,000 పెట్టుబడి సహాయం ఉపాధి హామీ పథకాన్ని వ్యాపారానికి అనుసంధానం చేయడం జరుగుతుందని జిల్లా అధ్యక్షులు కంటారెడ్డి తిరుపతి రెడ్డి అన్నారు ఈ మేరకు టీపీసీసీ అధ్యక్షులు రేవంత్ రెడ్డి పిలుపు మేరకు నిజాంపేట మండల కేంద్రంలో నేడు మండల కాంగ్రెస్ పార్టీ ఆధ్వర్యంలో రచ్చబండ కార్యక్రమాన్ని గడప గడపకు తిరుగుతూ ప్రచారం చేశారు
టీపీసీసీ అధ్యక్షులు రేవంత్ రెడ్డి పిలుపు మేరకు నిజాంపేట మండల కేంద్రంలో నేడు మండల కాంగ్రెస్ పార్టీ ఆధ్వర్యంలో రచ్చబండ కార్యక్రమాన్ని గడప గడపకు తిరుగుతూ ప్రచారం చేపట్టారు. ఈ సందర్భంగా జిల్లా అధ్యక్షులు కంటారెడ్డి తిరుపతి రెడ్డి మాట్లాడుతూ టీఆర్ఎస్ ప్రభుత్వం 8 సంవత్సరాల పాలనలో కనీస వసతులు కల్పించిందా అని ప్రజలను అడుగుతూ కాంగ్రెస్ పార్టీ అధికారంలోకి వస్తే ఏం పనులు చేస్తామో ప్రజలకు వివరించారు. ఏకకాలంలో రైతుల రుణమాఫీ చేస్తామని, రైతులకు కౌలు రైతులకు ఎకరాకు పెట్టుబడి సహాయంగా 10,000 రూపాయలు అందజేస్తామన్నారు. ఉపాధి హామీ పథకాన్ని వ్యవసాయానికి అనుసంధానం చేస్తామన్నారు. సొంత ఇంటి నిర్మాణానికి భూమి ఉన్న వారికి 5 లక్షల రూపాయలు అందజేస్తామన్నారు. కాంగ్రెస్ ప్రతి కార్యకర్తకు అండగా నిలుస్తామని భరోసా కల్పించారు. అనంతరం చెల్మెడ గ్రామంలో కాంగ్రెస్ జెండాను ఆవిష్కరించారు. కాంగ్రెస్ పార్టీలోకి టీఆర్ఎస్ బీజేపీ పార్టీల నుంచి సుమారు 50 మంది కార్యకర్తలు కాంగ్రెస్ లో చేరారు. ఈ కార్యక్రమంలో టీపీసీసీ ఆర్గనైజింగ్ సెక్రటరీ మేడం బాలకృష్ణ, ఉమ్మడి మండలాల పార్టీ అధ్యక్షులు లింగంగౌడ్ శ్యామ్రెడ్డి, బ్లాక్ కాంగ్రెస్ పార్టీ అధ్యక్షులు రమేష్ రెడ్డి, టీపీసీసీ కార్యదర్శి సుప్రభాతారావు, కిసాన్ సెల్ నిజాంపేట పట్టణ అధ్యక్షులు నసీరుద్దీన్, బీసీసీఎల్ జిల్లా అధ్యక్షులు రామచంద్రగౌడ్, రాజేశ్వరి, జిల్లా యూత్ అధ్యక్షులు మహేందర్ రెడ్డి, పంజాబ్ మహేందర్, మధుసూదన్ రెడ్డి, చింతల స్వామి, నరేందర్, మహేష్, మారుతి, వినోద్, సులేమన్, ఆగుల బాలయ్య, నారాగౌడ్, విఠల్, శ్రీనివాస్ రెడ్డి, రమావత్ రాజు, వివిధ మండలాల పార్టీ అధ్యక్షులు, జిల్లా నాయకులు పాల్గొన్నారు. కార్యదర్శి సుప్రభాతరావు గారు, బ్లాక్ కాంగ్రెస్ అధ్యక్షులు రమేష్ రెడ్డి గారు, రామాపేట మండల పార్టీ అధ్యక్షులు శ్యామ్రెడ్డి గారు, మండల పార్టీ టౌన్ అధ్యక్షులు చింతల యాగిరి గారు, కౌన్సిలర్ అనిల్ గారు, మహేందర్ గారు, మారుతి గారు, నరేందర్ గారు, మహేష్ గారు, వినోద్ యూత్ కాంగ్రెస్ అధ్యక్షులు, మెదక్ జిల్లా యూత్ కాంగ్రెస్ అధ్యక్షులు రాము గారు, మహేందర్ రెడ్డి గారు, కల్వకుంట సర్పంచ్ కృష్ణవేణి మధుసూదనరెడ్డి గారు, మరియు ఇంకా మిత్రులు అనిల్ కౌన్సిలర్ అండ్ మా మెదక్ జిల్లా సారి పత్రికా పాత్రికేయ మిత్రులకు అందరికీ పేరు పేరున నా నమస్కారాలు, ధన్యవాదాలు తెలియజేసుకుంటా ఉన్నాం. ఇవాళ నిజాంపేట గ్రామంలో వరంగల్ డిక్లరేషన్ లో భాగంగా రచ్చబండ కార్యక్రమంలో భాగంగా మెదక్ జిల్లాలో గ్రామ గ్రామాన తిరుగుతూ ఇవాళ నిజాంపేట చల్మెడ గ్రామానికి వెళ్ళడం జరుగుతూ ఉంది. నిజాంపేట్ టౌన్ లో గ్రామ గ్రామం ఇంటింటికి తిరిగి డిక్లరేషన్ పంచుకుంటూ డిక్లరేషన్ లోని వివరాలు కూడా అందరికీ తెలియజేయడం జరిగింది. ఇవాళ కాంగ్రెస్ పార్టీ అధికారంలోకి వస్తే ఏం చేస్తుంది, ఈ 8 సంవత్సరాలలో టీఆర్ఎస్ పార్టీ ఏం చేసింది, కనీస విక్రయమైన కనీస వసతులు వచ్చినాయా, మీకు టీఆర్ఎస్ పార్టీ ఇచ్చిన హామీలు ఏమైనా నెరవేర్చినాయన్నీ ప్రజల దగ్గరికి పోయి ప్రజలను మోటివేట్ చేస్తూ మా రాహుల్ గాంధీ గారు కాంగ్రెస్ పార్టీ అధికారంలోకి వస్తే 2 లక్షల రూపాయల రుణమాఫీ చేస్తామన్నారు. ఏకకాలంలో 2 లక్షల రూపాయల రుణమాఫీ జరుగుతుంది. ఇవాళ కాంగ్రెస్ పార్టీ అధికారంలో ఉన్న ఛత్తీస్గఢ్ రాష్ట్రంలో 2,500 వరి ధాన్యం కొంటా ఉన్నారు. ఇక్కడ మన దగ్గర 1,960 రూపాయలు కొంటా ఉన్నారు. కాంగ్రెస్ పార్టీ అధికారంలోకి వస్తే మొక్కజొన్నలు కానీ వరి కానీ 2,500 రూపాయలకు కొనడం జరుగుతుందని చెప్పడం జరిగింది. అలాగే సంతజాగా ఎదుర్కొన్నా ఇల్లు కట్టుకుంటే 5 లక్షల రూపాయలు కాంగ్రెస్ పార్టీ తరఫున ఇంతకుముందు ఇంద్రమ్మ గృహాలకు ఎలాగైతే ఇచ్చినామో ఇప్పుడు కూడా అలాగే ఇస్తామో అని చెప్పి డిక్లరేషన్ లో ఆ రోజు వరంగల్లో రాహుల్ గాంధీ గారు చెప్పడం జరిగింది. దాన్ని మేము వివరించడానికి ఇవాళ నిజాంపేట గ్రామంలో కానీ చల్మెడ గ్రామం కానీ తిరగడం జరుగుతూ ఉంది. ఎన్నికలకి ఇంకా చాలా సమయం ఉంది. ఇవాళ టీఆర్ఎస్ ప్రభుత్వం వచ్చి 8 సంవత్సరాలు అయితే ప్రజల బాగోగులు, ప్రజలు సుఖ సంతోషాలతో ఉన్నారా, మా నిజాంపేట గ్రామంలో ఉన్న ప్రజలు ఎట్లా ఉన్నారు, వాళ్ళ బాగోగుల గురించి తెలుసుకోవడానికి మేము వస్తే ప్రతి వారగట్టుకు ఏ వారగట్టుకు పోయినా సమస్యలు ఏకరు పెడతా ఉన్నారు. వాళ్ళు హామీలు ఇచ్చిన 3 ఎకరాల భూమి రాలేదు, డబల్ బెడ్రూమ్లో ఇంట్లో ఊసే లేదు, ఉద్యోగం రాలేదు, నిరుద్యోగ బుద్ధి లేదు, కొత్త పెన్షన్లు లేవు, కనీసం డ్రైనేజ్ లేదు, రోడ్లు లేవు, అతను ఏ ఒక్క హామీ కూడా అమలు చేసిన పాపాలు అవ్వలేదు, అతను మీ టీఆర్ఎస్ పార్టీకి ఎందుకు ఓటేస్తామా అని చెప్పి కూడా ప్రజలు వాపోతా ఉన్నారు. నేను కూడా టీఆర్ఎస్ పార్టీ నాయకులు ఒకటే సూటిగా అడుగుతా ఉన్నాం, మీరు ఇచ్చిన హామీలను ఒకటి కూడా అమలు చేయలేదు కదా, కనీసం నిజాపేట మండలి ఏర్పడి 4 సంవత్సరాలు అవుతుంది, 4 సంవత్సరాలు దాటగా ఇంతవరకు కనీసం మీరు ఒక్కటి కూడా పక్క పోయిన జరిగిన పాపన అవ్వలేదు. మా స్థానిక ఎమ్మెల్యే పోలీస్ స్టేషన్ లేదు, ఎంఆర్ ఆఫీస్ లేదు, ఎంపీ ఆఫీస్ లేదు, జూనియర్ కాలేజీ లేదు, కనీసం పిల్లలు చదువుకోవడానికి పిల్లలు ఆడుకోవడం క్రీడా ప్రాంగణాలు కూడా. మెదక్ జిల్లా మహిళా కాంగ్రెస్ కమిటీ అధ్యక్షురాలిగా రామేంపేట మండలానికి చెందిన రాజేశ్వరి నియామకమయ్యారు. ఆమెకు నియామక పత్రాన్ని మెదక్ జిల్లా కాంగ్రెస్ పార్టీ అధ్యక్షులు కంటారెడ్డి తిరుపతి రెడ్డి అందజేశారు. అనంతరం టీపీసీసీ రాష్ట కార్యదర్శి సుప్రభాతరావు, మెదక్ జిల్లా కాంగ్రెస్ కమిటీ అధ్యక్షులు తిరుపతి రెడ్డిలు మాట్లాడుతూ మెదక్ జిల్లాలో మహిళా కాంగ్రెస్ కమిటీ బలోపేతానికి మహిళా కాంగ్రెస్ అధ్యక్షురాలు రాజేశ్వరి కృషి చేయాలని, మెదక్ నియోజకవర్గానికి చెందిన వారికి జిల్లా అధ్యక్ష పదవులు రావడం చాలా అభినందనీయమని తెలిపారు. ఈ కార్యక్రమంలో టీపీసీసీ రాష్ట కార్యదర్శి సుప్రభాతరావు, మెదక్ జిల్లా కాంగ్రెస్ పార్టీ అధ్యక్షులు తిరుపతి రెడ్డి, బ్లాక్ కాంగ్రెస్ అధ్యక్షులు రమేష్ రెడ్డి, బీసీ సంఘం మెదక్ జిల్లా కాంగ్రెస్ అధ్యక్షులు రామచంద్రగౌడ్, కాంగ్రెస్ రామయ్యపేట పట్టణ అధ్యక్షులు చింతల యాదగిరి తదితరులు పాల్గొన్నారు.
కృతజ్ఞత తెలుపుతుంది, హైకమాండ్ కృతజ్ఞత తెలుపుతా ఉన్నాం. రాజేశ్వరి గారికి కూడా అభినందనలు తెలియజేస్తా ఉన్నాం. ఎందుకంటే ఒక జడ్పీటీసీగా చేసినటువంటి వ్యక్తి, ఒక ఎస్సీ సామాజిక వర్గానికి చెందిన వ్యక్తికి ఒక మహిళా కాంగ్రెస్ అధ్యక్షురాలుగా దామోదర్ నగర్ ఆశీస్సులతో మేము చెప్పగానే బాగుంటుంది, పార్టీ కూడా పటిష్టమైనది, మెదక్ జిల్లాలో పటిష్టం చేయడానికి ఎంతగానో ఉపయోగపడుతుందని చెప్పి మా చెల్లెమ్మను ఎంపిక చేయడం జరిగింది. అందులో భాగంగానే ఇచ్చిన రికమెండ్కు మా జిల్లా తరఫున కృతజ్ఞతలు తెలియజేస్తాం. ఇకపోతే రచ్చబండ కార్యక్రమంలో భాగంగా పత్రికా సమావేశం మా రామాయపేట మండలం నుంచి జడ్పీటీసీ అభ్యర్థిగా మొన్న మొన్నటి ఎన్నికల్లో పోటీ చేసిన మా బండారు రాజేశ్వరి గారికి మా కోరిక మేరకు మా జిల్లా అధ్యక్షుడు తిరుపరెడ్డి గారు నేను ప్రత్యేకంగా శ్రద్ధ తీసుకుని మా కోరిక మేరకు జిల్లా ఇన్ఛార్జ్ అయిన దామోదర్ ఆయన సింహ గారు మన్నించి వారు రాష్ట్ర అధ్యక్షులతో మాట్లాడి రాజేశ్వరి గారిని జిల్లా మహిళా కాంగ్రెస్ అధ్యక్షురాలిగా నియమించినందుకు వారందరికీ ప్రత్యేకంగా ఈ ప్రాంత కాంగ్రెస్ పార్టీ తరఫున ప్రత్యేకంగా కృతజ్ఞతలు తెలుపుతూ రాబోయే రోజుల్లో మహిళా కాంగ్రెస్ను కూడా రాజేశ్వరి గారు పటిష్టం చేస్తానని తెలియజేస్తూ అదేవిధంగా బీసీసీల అధ్యక్షుడు రామాయపేట నుంచి ఇవ్వడం జరిగింది. మా మిత్రుడు రెండోసారి కూడా రాజ్యసభకు అవకాశం ఇవ్వడం జరిగింది. ఎస్టీసీలు కూడా మన నియోజకవర్గానికి చెందిన ప్రేమ్ గారికి జిల్లా అధ్యక్షుడిగా ఇవ్వడం జరిగింది. ఎస్సీసీలు కూడా మన నియోజకవర్గం నుంచే జిల్లా అధ్యక్షుడిగా ఉన్నాడు శాంతదాడు మెదక్ నుండి. అంటే అన్ని ఆర్గనైజేషన్లకు సంబంధించి కూడా ప్రత్యేకంగా మెదక్ నియోజకవర్గం నుంచే ఇచ్చినందుకు వికలాంగుల సంస్థ కూడా మెదక్ నియోజకవర్గం నుంచి ఇవ్వడం జరిగింది. అందుకు ప్రత్యేకంగా అడగడుగమ్మ కండగా ఇవ్వడం దామోదర్ ఆయన సింహ గారికి రేవంత్ రెడ్డి గారికి కృతజ్ఞత తెలుపుతూ ముఖ్యంగా ఈరోజు మెదక్ న్యూస్ ముగించే ముందు హెడ్లైన్స్ మరోసారి. శ్రీలంక ఆరోపణలపై హైదరాబాద్ వేదికగా ప్రధాని స్పందించాలన్న కేసీఆర్, మౌనంగా ఉంటే మోదీని దోషిగా చూడాల్సి వస్తుందన్న సీఎం. రాష్ట్రానికి విపక్షాల అభ్యర్థి సిన్హా, స్వాగతం పలికిన సీఎం కేసీఆర్ మంత్రులు. అవినీతి సొమ్ముతో టీఆర్ఎస్ హోర్డింగ్లు ఏర్పాటు చేస్తుందన్న కేంద్ర మంత్రి, సీఎం కొడుకు సీఎం కాలేడని ఎద్దేవా చేసిన కిషన్ రెడ్డి. నిజాంపేట మండలంలో కాంగ్రెస్ పార్టీ రైతు రచ్చబండ, కాంగ్రెస్ లో బయటపడ్డ వర్గ విభేదాలు. ఇవి ఇప్పటివరకున్న అప్డేట్స్. నమస్కారం.